서울 중견기업에서 과장으로 버티던 상철은 지친 얼굴로 산길을 올랐다. 번아웃과 별거가 동시에 덮친 뒤 의사는 완전한 쉼을 권했고 그는 강원도 깊은 산골의 작은 펜션을 골랐다. 눈앞에 나타난 건 소박하지만 깔끔한 집, 그리고 현관문을 열고 나온 사장 미영. 파장기 거의 없는 얼굴, 단정히 묶은 머리, 조용히 스며드는 미소가 먼저 마음을 놓이게 했다. 상철은 한 달쯤 머물 작정이라 조심스레 묻고 미영은 요즘은 비수기라 손님이 거의 없다며 방을 안내했다. 아주 멀리서 바람이 우는 소리가 들리는 도시와 완전히 끊긴 듯한 고요였다. 원전의 설정과 만남의 톤을 유지함. 첫 저녁, 미영이 직접 차린 따뜻한 집밥을 마주하며 두 사람은 조심스레 말문을 텄다. 오래 혼자 지낸 사람에게서만 나는 작은 숨, 말끝의 여백, 서로의 피로를 알아보는 눈빛이 공기를 덮였다. 서울에서 많이 힘드셨죠? 라는 물음에 상철은 오랫동안 입에 담지 않던 문장을 꺼냈다. 그냥 도망치듯 왔어요. 미영도 혼자 사는 건 생각보다 더 외롭다고 낮게 웃었다. 그 말이 단순한 고백이 아니라는 걸 두 사람 모두 알고 있었다. 정서 중심 확장, 외로움의 결과, 말의 여백, 묘사 30% 보강. 며칠 사이 두 사람은 느슨한 루틴을 만들었다. 아침은 간단한 국과 밥, 낮에는 각자의 시간 그는 독서와 산책, 그녀는 펜션 일을 보았다. 저녁이면 식탁 맞은편에 앉아 하루를 정리했고 가끔은 거실에서 차를 마시며 창밖의 산 그늘을 바라보았다. 벽 하나를 사이에 두고 잠들던 밤들엔 얇은 기척이 전해졌다. 누군가 뒤척이는 소리, 길게 내쉬는 한숨, 고립된 산중에서 사람의 온기를 확인받는 듯한 마음이 덜 추워지는 감각. 그 기척은 선을 넘지 않으려 애쓰는 두 사람의 마음을 더 선명하게 만들었다. 관능을 배제하고 감각 정서로 대체. 어느 저녁, 산바람이 유난히 거세게 불던 때 갑작스러운 정전이 찾아왔다. 촛불이 켜지자 실내는 더 고요해졌다. 불빛은 얼굴의 굴곡을 부드럽게 쓰다듬고 말하지 않은 말들을 드러냈다. 상철은 여기가 좋다고 했다. 조용해서 라고 덧붙였지만 미영의 눈빛은 그 말의 속뜻을 이미 알고 있었다. 둘만 남은 공간의 시간은 느리게 흘렀고 촛농이 조금씩 내려앉을수록 마음의 거리는 한 뼘씩 줄어들었다. 그날 밤 하얀 숨이 창문에 맺힐 만큼 산중의 기온은 떨어졌고 일기예보는 며칠간 계속될 큰 눈을 예고하고 있었다. 서로의 방으로 돌아가 문을 닫기 전 아주 짧은 순간 그들은 같은 생각을 했다. 이 겨울이 우리에게 무엇을 남길까? 폭설 고림 예고로 갈등의 씨앗을 심어 다음 장면으로 전환. 다음 날 아침 창밖은 온통 흰색으로 덮여 있었다. 밤새 내린 폭설에 마당의 흔적도 펜션으로 이어진 작은 길도 모두 사라졌다. 상철은 현관 앞에 서서 숨을 내쉬며 눈을 바라보다가 말했다. 이러다 며칠은 갇히겠네요. 미영은 담담하게 고개를 끄덕였다. 겨울마다 한 번은 이런 일이 있어요. 대신 조용하죠. 고립의 불안 대신 의도치 않은 머무름이 두 사람을 더 가깝게 끌어당겼다. 폭설 이후 배경 확장과 고립 분위기 강조. 점심 무렵 상철은 삽을 들고 마당을 치우기 시작했다. 눈은 허리까지 차올라 있었고 익숙지 않은 삽질의 땀이 이마를 타고 흘렀다. 미영도 두꺼운 장갑을 끼고 함께 나섰다. 제가 할게요라며 막아도 그녀는 미소만 짓고 묵묵히 눈을 퍼냈다. 두 사람의 호흡이 맞을수록 마당 한쪽에 작은 길이 드러났다. 숨을 몰아쉬며 함께 서 있을 때 상철은 처음으로 둘이라는 힘을 느꼈다. 혼자가 아니라는 단순한 사실이 그를 뜨겁게 했다. 행동 묘사 플러스 정서적 울림 추가. 저녁
밖은 여전히 눈발이 날리고 있었다. 두 사람은 벽난로 앞에 나란히 앉아 따뜻한 차를 마셨다. 불꽃이 튀는 소리 사이로 상철은 조심스레 물었다. 여긴 외롭지 않으세요? 미영은 잠시 불꽃을 바라보다가 답했다. 가끔은 외로운 게 아니라 고요라고 생각해요. 근데 누군가 옆에 있으면 그 고요도 다르게 들리죠. 상철은 말없이 고개를 끄덕였다. 마음속에 허전한 공간이 그녀의 말로 조금씩 채워졌다. 고요, 외로움 변주 테마 확장. 밤이 깊자 전기마저 끊겼다. 방마다 어둠이 내려앉고 벽난로 불빛만이 남아있었다. 두 사람은 서로 다른 방으로 돌아가야 했지만 같은 어둠 속에서 불빛이 스며드는 틈새를 공유했다. 서로의 그림자가 벽에 흔들렸고 바깥에선 눈송이가 끊임없이 창문을 두드렸다. 상철은 이불 속에서 문득 떠올렸다. 내일도 모레도 이 고립이 계속된다면 우리는 어떤 얼굴로 서로를 보게 될까? 그 불안은 동시에 설레임이었다. 긴장과 기대를 동시에 심어주는 심리적 확장. 아침 햇살이 잠시 구름 사이로 비쳤다. 눈은 여전히 깊었지만 하늘은 한결 맑아 보였다. 상철은 부엌에서 들려오는 소리를 따라갔다. 미영이 작은 주전자를 올려놓고 있었다. 따뜻한 김이 오르는 찻잔을 내밀며 그녀가 웃었다. 이럴 땐 밖에 나가기보다 안에서 천천히 보내는 게 좋아요. 상철은 잔을 받아들며 느꼈다. 도시에서 한 번도 배워본 적 없는 느린 아침의 감각, 삶의 속도 대비 강조. 점심 무렵 그는 눈 덮인 산길을 따라 혼자 걷다 문득 발걸음을 멈췄다. 고요 속에서 들려오는 건 자신의 심장 소리뿐. 순간 뒤에서 조심하세요 하는 목소리가 들렸다. 미영이 따라온 것이다. 그녀는 작은 바구니에 귤과 떡을 챙겨왔다. 이럴 때 밖에 오래 있으면 금방 지쳐요. 그 따뜻한 배려는 말보다 확실히 마음에 스며들었다. 고립 속 서로의 의지 확대. 그날 저녁 두 사람은 오래도록 이야기를 나눴다. 상철은 번아웃으로 병원에 드나들던 날들, 가족과 멀어진 이야기, 회사에서 쌓아둔 후회들을 풀어냈다. 미영은 이 펜션을 지키기 위해 겪어야 했던 고단한 해와 홀로 보낸 긴 겨울의 외로움을 담담히 말했다. 불빛 아래서 두 사람의 그림자는 점점 가까워졌다. 그리고 상철은 깨달았다. 우린 서로의 공백을 메우는 중이구나. 인물 과거, 공개 플러스 정서적 연결 강화. 밤이 깊어갈수록 바깥은 다시 눈발로 가득 찼다. 창문에 달라붙은 성의 위로 두 사람의 얼굴이 희미하게 비쳤다. 말이 끊기자 오히려 마음은 더 크게 울렸다. 미영은 창밖을 바라보며 조용히 속삭였다. 이 겨울이 길어도 같이 있으면 괜찮을 것 같네요. 상철은 대답 대신 가만히 웃었다. 눈송이 하나가 창문에 부딪혀 흘러내렸다. 그것이 마치 답처럼 보였다. 관계의 묘한 전환점, 말없는 응답. 이틀째 눈은 그칠 기미가 없었다. 마을로 내려가는 길은 여전히 막혀 있었고 전기도 간헐적으로 끊겼다. 비축해둔 식량은 줄어만 갔고 냉장고 속 채소 몇 가지와 쌀이 전부였다. 상철은 불안이 스멀스멀 올라오는 걸 느꼈다. 도시의 삶에서 단 한 번도 마주하지 않았던 고립이라는 현실이 낯설고 무겁게 다가왔다. 현실적 갈등 삽입. 그날 저녁 식탁에는 단출한 죽 한 그릇이 놓였다. 상철은 괜히 미안해져. 제가 더 도울 수 있는 게 없을까요? 라고 물었다. 미영은 고개를 저으며 부드럽게 답했다. 이 집에선 함께 있어주는 게 제일 큰 도움이에요. 그 말은 위로였지만 동시에 묘한 울림을 남겼다. 누군가 옆에 있다는 게 이토록 큰 힘이었구나. 상철은 생각했다. 관계의 내적 결속 강화. 밤, 창밖에서는 바람 소리가 심하게 울려 퍼졌다.
펜션의 낡은 지붕이 흔들릴 때마다 두 사람은 무심코 서로를 바라봤다. 혹시 무너지는 건 아니겠죠? 상철의 농담 섞인 목소리에 미영은 웃었지만 그 눈가엔 긴장이 스쳤다. 자연의 위력 앞에서 두 사람은 더 이상 주인과 손님이 아니었다. 오직 같은 공간을 지키는 동료로 묶였다. 역할 변화 묘사. 새벽녘. 갑작스런 소리에 상철은 잠에서 깼다. 창고 지붕 일부가 무너져 있었다. 그는 급히 옷을 껴입고 밖으로 나가 삽을 들었다. 손발이 얼어붙을 만큼 추운 밤이었지만 미영도 뒤따라 나왔다. 두 사람은 말없이 눈과 나뭇가지를 치우며 새벽을 견뎌냈다. 그리고 동이 틀 무렵 서로의 손에 남은 온기를 확인했다. 그 순간 불안은 여전히 존재했지만 둘이라면 버틸 수 있다는 작은 확신이 싹 텄다. 위기와 연대감 동시에 강화. 눈은 사흘째 그쳤지만 길은 여전히 막혀 있었다. 산 아래 마을과 이어지던 전화선도 끊겨버려 세상과의 연결이 완전히 사라졌다. 상철은 휴대폰을 들어 올려도 신호가 잡히지 않는 화면만 바라볼 뿐이었다. 도시에서라면 상상도 못했을 단절, 그 낯선 공허감이 마음을 흔들었다. 외부와의 단절 강조. 그날 저녁 촛불을 사이에 두고 두 사람은 나란히 앉아 있었다. 바람이 멎은 탓인지 집안이 오히려 더 고요했다. 상철은 오래 망설이다가 말했다. 이렇게까지 고립될 줄은 몰랐어요. 그래도 덕분에 견디고 있습니다. 미영은 잠시 눈을 마주보더니 잔잔히 웃었다. 저도요, 혼자였다면 더 무서웠을 거예요. 말은 짧았지만 서로의 마음을 비추는 데는 충분했다. 감정의 교류를 드러냄. 며칠째 같은 식사를 반복하다 보니 식탁 위에는 거의 밥과 김치뿐이었다. 상철은 마음이 무겁게 내려앉았다. 그는 갑자기 자리에서 일어나 부엌으로 갔다. 마른 멸치와 남은 채소로 국을 끓이며 서툰 솜씨를 내보였다. 이 정도는 할 줄 압니다. 미영은 놀란 듯 웃음을 터뜨렸다. 그 웃음은 단순한 즐거움이 아니라 고립 속에서도 피어나는 작은 온기였다. 함께하는 행위로 친밀감 강화. 밤이 깊자 벽난로 불빛만 남은 거실에서 두 사람은 조용히 앉아 창밖의 설경을 바라봤다. 눈부신 흰색이 달빛에 반사되어 은빛으로 번졌다. 상철은 조심스레 속마음을 꺼냈다. 도망치지도 않는데 여기선 도망이 아니라 쉼을 배운 것 같아요. 미영은 잠시 눈을 감았다 뜨며 답했다. 그럼 잘 오신 거네요. 그 대화는 고백이 아니었지만 고백보다 더 깊게 울렸다. 관계 전환점 암시. 다음 날 아침 눈발은 멎고 하늘은 드물게 맑았다. 상철은 마당을 둘러보다가 언덕 아래로 난 길이 여전히 꽁꽁 막혀 있음을 확인했다. 고립은 계속되고 있었지만 그의 얼굴은 전처럼 어둡지 않았다. 대신 묘한 평온이 깃들어 있었다. 고립에 익숙해져 가는 상철의 변화 묘사. 점심 무렵 두 사람은 함께 나무를 패고 장작을 쌓았다. 상철은 땀을 훔치며 웃었다. 회사에선 하루 종일 앉아만 있었는데 이런 게 오히려 살 것 같네요. 미영은 그를 바라보다가 조용히 덧붙였다. 누군가와 같이 하는 게 더 크죠. 짧은 대화였지만 둘 사이의 거리감은 어느새 눈처럼 녹아 있었다. 공동 노동을 통한 친밀감. 저녁 간소한 식사를 마친 뒤 거실에 앉아 차를 나누던 중 상철이 문득 말을 꺼냈다. 서울로 돌아가면 다시 예전처럼 살 수 있을지 모르겠습니다. 그 목소리엔 두려움과 바람이 동시에 묻어 있었다. 미영은 잠시 침묵하다가 조심스레 말했다. 꼭 예전처럼 살 필요는 없잖아요. 다른 길도 있을 수 있고요. 그 말은 단순한 위로가 아니라 새로운 가능성을 열어주는 열쇠처럼 들렸다. 전환점, 삶의 방향에 대한 화두. 밤, 벽난로 불이 점점 잦아들 무렵
두 사람의 손이 같은 찻잔에 스쳤다. 짧은 순간이었지만 둘 다 손을 거두지 않았다. 눈길이 마주치자 말 없는 미소가 오갔다. 밖에선 달빛이 새하얀 설원을 덮고 있었고 안에선 작은 불빛이 두 사람의 마음을 덮였다. 상철은 속으로 중얼거렸다. 이 겨울이 끝나더라도 이 순간만은 오래 기억될 거야. 감정의 본격적 싹틈. 새벽녘 눈 덮인 산속에 낯선 소리가 퍼졌다. 쿵쿵 문 두드리는 소리에 두 사람은 동시에 자리에서 일어났다. 현관문을 열자 마을에서 올라온 노인이 서 있었다. 그는 온몸이 눈에 젖어 있었고 헐떡이며 말했다. 전화선 수리하려 올라왔는데 중간에서 길이 끊겨 발이 묶였소. 뜻밖의 방문자는 잠시의 안도와 동시에 새로운 긴장을 안겨주었다. 돌발 사건 도입. 미영은 급히 따뜻한 물과 옷을 챙겨주었고 상철은 불을 더 지폈다. 노인은 펜션 안에 몸을 녹이며 마을 소식을 전했다. 눈 때문에 며칠은 더 고립될 겁니다. 하지만 곧 군에서 눈을 치운다 하더군요. 말뜻은 희망이었지만 동시에 이 평화로운 고립이 머지않아 끝난다는 예고였다. 상철은 설명할 수 없는 아쉬움을 느꼈다. 외부와의 연결이 다가옴. 밤이 되어 노인이 깊이 잠든 뒤 두 사람은 거실에 마주 앉았다. 상철이 조용히 속내를 꺼냈다. 곧 길이 열리겠죠. 그럼 저도 돌아가야겠죠. 목소리에 머뭇거림이 묻어 있었다. 미영은 잠시 침묵하다가 부드럽게 답했다. 돌아간다 해도 완전히 끊어질 필요는 없잖아요. 그 눈빛은 담담했지만 은은한 빛을 품고 있었다. 관계의 지속 가능성 암시. 그날 밤 두 사람은 창문 가득 쌓인 눈을 바라보며 나란히 앉아 있었다. 불빛이 흔들리는 사이 상철은 마음속 결심을 굳혔다. 이곳에서 만난 고요와 온기를 잊지 않겠다. 그리고 그녀를. 밖에서는 여전히 바람이 불고 있었지만 안에서는 두 사람 사이에 눈보다 따뜻한 무언가가 피어나고 있었다. 고백 직전의 긴장감 조성. 다음 날 아침, 눈길은 조금씩 열리기 시작했다. 마을에서 올라온 사람들이 펜션 앞까지 와서 길을 치우고 있었다. 이틀 안에면 차도 다닐 겁니다. 노인의 말은 분명 희소식이었지만 상철의 가슴 한편이 묘하게 서늘해졌다. 이 평화롭던 고립이 끝나간다는 사실이 현실처럼 다가왔기 때문이다. 고립의 종말을 알리는 전조. 점심 무렵 두 사람은 벽난로 앞에 앉아 있었다. 상철은 오랫동안 망설이다가 조용히 입을 열었다. 사실 처음엔 그냥 피하고 싶어서 왔습니다. 그런데 여기서 당신 덕분에 다시 살아보고 싶다는 생각을 했습니다. 말끝이 떨렸지만 눈빛은 단단했다. 미영은 놀란 듯 그를 바라보다가 천천히 고개를 끄덕였다. 저도 오랜 시간 혼자여서 잊고 있던 온기를 다시 느꼈어요. 직접적 고백 장면. 잠시 정적이 흘렀다. 벽난로 불꽃이 튀는 소리가 두 사람 사이를 메웠다. 그리고 아주 자연스럽게 상철의 손이 미영의 손 위에 포개졌다. 그 순간 말없이도 서로의 마음이 전해졌다. 밖에서는 눈이 서서히 녹아내리고 있었지만 두 사람의 겨울은 이제 막 시작되는 듯했다. 감정의 결실 묘사. 밤, 창문 너머로 달빛이 환히 비쳤다. 길이 다시 열리면 상철은 떠나야 할 것이다. 그러나 그 불가피한 이별조차 두 사람을 불안하게만 하지는 않았다. 짧지만 깊은 시간은 이미 서로의 마음에 흔적을 남겼고 그것이 새로운 약속으로 이어질 거라는 예감이 두 사람 사이에 맴돌았다. 이별과 새로운 시작의 여운. 눈은 거의 다 녹아내렸고 마침내 차가 오를 수 있는 길이 열렸다. 마을 사람들이 마지막으로 펜션 앞까지 와서 이제 내려갈 수 있습니다. 라고 전했을 때
상철의 가슴은 묘하게 무거워졌다. 고립이 끝났다는 안도와 동시에 이 평화의 시간이 흩어질 거라는 두려움이 교차했다. 이별의 전조 강화, 짐을 챙기며 그는 몇 번이고 창밖을 내다보았다. 떠나야 한다는 사실은 분명했지만 발걸음은 쉽게 떨어지지 않았다. 미영은 말없이 도와주다가 결국 웃으며 물었다. 서울로 가시면 다시 바쁘게 사시겠죠? 상철은 고개를 저었다. 예전처럼 살고 싶지 않습니다. 그리고 다시 오고 싶습니다. 그 목소리에는 주저함 대신 확신이 담겨 있었다. 재회의 약속 제시. 현관 앞 두 사람은 나란히 섰다. 차가 도착하기 전까지 남은 시간은 길지 않았다. 상철은 깊은 숨을 들이마시며 말했다. 여기서 배운 고요를 잊지 않겠습니다. 그리고 당신도요. 미영은 잠시 눈을 감았다 뜨더니 따뜻한 미소를 지었다. 그럼 저는 이곳에서 기다릴게요. 말은 간단했지만 그 속엔 긴 겨울을 버틸 수 있는 힘이 담겨 있었다. 서로의 마음 확인, 차가 눈길을 따라 천천히 내려가기 시작하자 상철은 뒷좌석에서 창밖을 바라봤다. 멀어져가는 펜션 현관에 작은 실루엣이 서 있었다. 그는 속으로 다짐했다. 이건 끝이 아니라 시작이다. 산길이 점점 굽이쳐 멀어졌지만 마음속에 남은 고요와 온기는 오히려 더 선명해졌다. 이별 속 새로운 출발 암시. 서울로 돌아온 상철의 삶은 이전과 달랐다. 여전히 일은 많았지만 그는 더 이상 쫓기듯 살지 않았다. 아침마다 짧은 산책을 했고 퇴근 후엔 작은 일기장에 하루를 기록했다. 마음이 지칠 때면 그는 강원도 산중의 펜션을 떠올렸다. 촛불 앞에서 나눈 대화, 창밖에 흩날리던 눈, 그리고 미영의 담담한 미소. 그 기억이 도시의 소음 속에서도 그를 지켜주었다. 도시로 복귀 후의 변화 묘사. 한 달 뒤, 상철은 작은 짐을 챙겨 다시 산길을 올랐다. 펜션 현관 앞에 서 있는 미영이 멀리서 보였다. 그녀도 그를 기다리고 있었다는 듯 한 손을 들어 가볍게 흔들었다. 상철은 미소 지으며 다가갔다. 다시 왔습니다. 그 짧은 인사 속엔 수많은 마음이 담겨 있었다. 재회의 순간, 둘은 벽난로 앞에 앉아 따뜻한 차를 나누었다. 지난 폭설의 긴 고립이 마치 꿈처럼 느껴졌지만 그 시간은 분명 두 사람을 바꿔놓았다. 이제는 더 이상 손님과 주인이 아니었다. 그들은 서로의 겨울을 함께 견딘 동반자였다. 관계의 확고한 자리매김. 창밖에는 여전히 눈이 내리고 있었다. 하지만 이번엔 두려움이 아니라 설레임으로 다가왔다. 상철은 창밖을 바라보다가 조용히 속삭였다. 이 겨울이 끝나도 계속 곁에 있겠습니다. 미영은 대답 대신 잔잔히 고개를 끄덕였다. 그 순간 흰눈 위에 작은 봄의 기운이 스며드는 듯했다. 여운 있는 결말, 희망의 상징.